สวัสดีครับผม สวัสดีครับพี่น้องครับ พบกับช่องบ้านลำเพลินออฟฟิเชียลครับ นี่อาจารย์นักดนตรี ไปกับมนต์สิทธิ์เขาไปมหาลัยเชียงใหม่ ไปเอาดนตรีเพิ่นมา ตอนนี้มนต์สิทธิ์ ครับ ผมเขาไปลุยเลย อันนี้ลำเพลินโชว์ครับ อันนี้อาจารย์สุทินนี่ หัวหน้านักดนตรีสาวน้อยเพชรบ้านแพงครับ นี่อาจารย์ใหญ่เฮาครับ สวัสดีครับ สวัสดีครับอาจารย์ สวัสดีครับ นี่ก็อาจารย์นงเนาะ อาจารย์ชื่อนงเลยเนาะ อาจารย์นงเลย ทำเป็ด ทำเป็ดลำเพลินโชว์ครับ ครับ อันนี้ก็ อาจารย์บาส อาจารย์บาส โอ้ ชื่อคือผมนี่แหละ ชื่อคือผมนี่แหละ เออ มือสมบูรณ์ ฝากเด้อ ลำเพลินโชว์เนาะอาจารย์เนาะ ฝากให้ลำเพลินโชว์ครับ อันนี้ก็อาจารย์ อาจารย์ใหญ่ครับ อาจารย์ใหญ่ อาจารย์คมครับ อาจารย์คมครับ เทรนเนอร์คือกันเหรอ นี่ไง เทรนเนอร์ สปอร์ตเทรนเนอร์ไง อันนี้ก็มือเบสเนาะ มือเบส มือเบส แนะนำตัวนะ รูปหล่อครับ ครับ มือเบส มือเบส มาจากไสครับ โอ้ย แล้ว มาจากไสอาจารย์เบส ฮะ ศรีสงครามครับ โอ้ ศรีสงคราม แต่นครพนม โอ้ ศรีสงคราม นครพนม โอ้ ข้างในนี่มันไม้ฟัน โอ้ ฝีมือ ฝีมือ ถ้ามาอะไรก็เห็นนี่นะ อาจารย์ชื่อว่าไงครับ ชื่อแต้มครับ กระแตม กระแตม แต้ม เอฟซี อย่าลืมนะครับเนี่ย เพิ่นแล้ว ลืมแล้ว ขาย ที่รอเรา ขาย คู่กันเลยแหละ คู่กันเลยแหละ มือเดียวกับมือต้องบนเนี่ย ขายของเดียวกันครับ เนี่ย อยู่ทางเดียวกันบ่ครับ อันนี้อยู่ทางเดียวกันบ่ ครับ ผมอยู่อำนาจเจริญครับ ลืออำนาจครับ อ๋อ ลืออำนาจ อำนาจเจริญ อยู่คนละโซนกัน อยู่ใกล้ๆกันคือเก่าหั่นล่ะ คือกัน เลข 11 ตัวหนึ่ง ซ้ำกันมา เอ้ย เดี๋ยวจะลองตามดูครับ ครับ ครับ อันนี้กำลัง โทรมาเมื่อกี้นี่แหละ เจรจาพาทีกันครับ อยู่นำหมู่อาจารย์นักดนตรีครับ เดี๋ยว นี่ผู้สัมภาษณ์พิเศษเด้อ อาจารย์ใหญ่ อาจารย์คมเนาะ ผมรู้จักพ่อตั้งแต่อยู่ บ่ วีรพงษ์ เจ้ วีรพงษ์วงศ์ศิลป์ครับ แต่ว่าผมไปเล่นนำซื่อ เขาเอิ้นคมสารคาม เออ ฉายา ตอนนั้นที่รู้จักกับน้องชายผม น้องฟิว อ๋อ มือสไลด์เฮานี่แหละ อ๋อ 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 เคยอยู่นำกันอยู่โรงพยาบาลตอน โอ้ ปี 60 ครับ แล้วก็เดี๋ยวไปอยู่นำกันอยู่สาวน้อยนี่แหละ โอ้ ดี ตอนนั้นผมไปเห็นพ่อเป่าทำเป็ดอยู่ อิหยังก็ ศิลปินผู้ไทย แม่น เออ หนุ่มผู้ไทย ศิลปินผู้ไทยเนาะ โอ้ ศิลปินผู้ไทย เป่าทำเป็ดตอนนั้น ผมเห็นพ่อเป่าทำเป็ด เป่าทำเป็ด ป๊าด สู้คัก พ่อก็สู้คักตอนนั้น พ่อสมัย สู้ไปก็เบิ่งลูกเบิ่งเต้าไปนะ เบิ่งความเรียบร้อยเขา เออ เป็นผู้หลักผู้ใหญ่อยู่ อันใดบ่ดีบ่งามก็เบิ่งไป แม่น ให้มันเท่าๆวงอื่นเขา แม่น อันนั้นเมื่อ บอสทั้งพี่ไว้ใจแล้ว เฮาก็ให้ความสำคัญกับเพิ่น แม่น เฮาก็เบิ่งไป เอา พ่อเล่นดนตรีวงใดก่อน วงดังในอดีต ไอ้ฟิวเคยบอกสู่ผมฟัง มีสิริพร สิริพร มีศักดิ์สยาม ศักดิ์สยาม เจพรดาบดอนนี่ก็แม่น พัฒนากิจ ไปอยู่ชัวร์ออดิโอ ไปอยู่แฟนตาเซียไฮคลาสของพี่อ้อ พี่วินนี่ อังกินันท์ ของสายัณห์เก่านะ โอ้ ไปหมด ไปรับจ้างดนตรีอยู่กรุงเทพฯ ลูกทุ่ง สายลูกทุ่ง ครับ ขอนแก่นก็ไปหมดเลยดิ บ่ไปแต่ระเบียบเนาะ ประถม แก่นนคร วันดารา หนูพาน ไปหมด ป๊าด รัตตะไปแล้วบ่พ่อ ฮะ รัตตะ รัตตะบ่ไป บ่ไป เออ ของอ้นบ่ไป มีแต่ไปพานักร้องไปรับเชิญ โน่ พาพ่อแนทไปรับเชิญที่นี่ เป็นอยู่เบื้องหลังนะ เบื้องหลัง ครับ บัดนี้มานี่ เบียกก็เห็นว่า เออ ไปเบิ่งไปแยง ไปมีแฮงนำกันว่าซั่น ไปเบิ่งไปแยงมีแฮงนำกัน ก็เลยมาเบิ่งซอย เบิ่งซอยหูซอยตาอาจารย์สุทิน ของสาวน้อย ครับผม พอได้มาพ้อกันก็ให้ความวางใจ เราก็สบายใจ ครับ ถ้ามีหยังขาดนั่นก็ทักหากัน แม่นครับ อันทักเพิ่นมี อันทักเพิ่นคิดพ้อก็เอิ้นกันมาคือกัน เออ แต่ปีนี้มา สาวน้อยลำเพลินโชว์ ครับ ถ้าเบิ่งต่อไปสิมีดี เนี่ย แน่ๆ มีดีแน่ๆ เออ ถ้าเบิ่งต่อไป ถ้าอาจารย์คงเลยข้ามมาอยู่ต้องมีดี สุดยอด สุดยอดครับ เออ ต้องมีดีแน่นอน ติดตามตอนต่อไปครับ ครับ ครับ เอาครับ 31 เนาะ ป๊าด 31 สิงหา สุดยอดเนาะ เขาเปิดวง 31 สิงหา 31 สิงหา จ้ะ สาวน้อยลำเพลิน ใกล้ ใกล้แล้ว ใกล้แล้วครับ ใกล้แล้ว อันบัดนี้โง่มาหาดนตรีเฮาเด้ อาจารย์เฮาบัดนี้ ครับ หลายคนเขาก็ว่า โอ้ย ผู้ใดลงผู้ใดขึ้นเนาะ ผมกำลังเดินติดต่อกับอาจารย์เพิ่นอยู่ แต่ว่าเฮาก็เหลือแต่มือกลอง มือกลองเฮาได้แล้ว ได้เลยบ่ครับ ของเรา ของผู้ใด เหลือกีตาร์ยังว่าตอน กลองใดทางใด ติดต่อเหรอ กำลังติดต่ออยู่ครับอาจารย์ โอ้ ครับ ครับ กำลังให้อาจารย์บัตรอัน หมู่เดียวกันกับอาจารย์บัตรน่ะ บ้านเฮา บ้านเฮา ครับ ครับ แล้วกำลังติดต่อให้ อันมือกลองเฮาอันทางใดเนี่ย มือกลองเฮาว่าแม่นเชียงยืนบ่นะอาจารย์ คนเชียงยืน บ่ไกลตัว ครับ ก็สิเด็กน้อยสารคามนี่มั้ง ไอ้ แม่นๆ เคย มหาลัยนี่มั้ง เคยเล่น แม่นๆ เล่นอยู่ทางสารคามเฮานี่ล่ะ ครับ มา บัดนี้มือหนึ่งก็สิแม่นเฒ่าเตาแล้วเนาะ นี่นะเบิ่ง เดี๋ยวบอสน่าจะมาแบ่งดอก อ๋อ บอส ให้พ้อกันก่อน ให้พ้อกันก่อน ให้เห็นตัวคนก่อน บัดนี้ ตอนนี้บ่ทันเห็นกันเด้ตอนนี้ บัดนี้เฮาอันนั้น เฮาสิเข้าห้องซ้อมมื้อใดอาจารย์ ห้องซ้อมนี่ยังบ่ทันได้เบิ่งครับอาจารย์ รอฟังทางบอสสิแจ้งก่อน ครับ แต่ว่าเพลงเฮาก็ไล่ๆ หาแล้วเนาะ ครับ ก็พยายามได้แน่แล้วล่ะ ได้แกะไว้เรียบร้อยแล้ว ครับ ที่ครูสั่งให้ก็ฟ้าวแกะว่าแกะไว้ แม่น ผมก็หาไว้ ผมมานั่งฟังเขาเจ้าซ้อมเต้นซุมื้อซุมื้อ คือปีที่แล้วแหละ ครับ ผมปีที่แล้ว ปีที่แล้ว ก็เฮ็ดจั่งซั้น เฮาสิได้ฮู้ว่ามีเพลงหยัง เพลงหยัง แม่นครับ ผมสิได้แจ้งข่าวนะ ครับ มีหยัง มีหยังอาจารย์แจ้งผมมาเด้อ แม่นครับ ผมจะได้ฟ้าวหา ฟ้าวแกะ ฟ้าวหยังไว้ แม่น บัดนี้ เวลาติดตามเฮาเข้าซ้อมมันจั่งสำบาย คันนวดเฮาเรียบร้อยเฮาก็สบาย แม่น บ่ต้องยาก แม่น แม่นอาจารย์ ยามนั้นเฮาก็ฮอดเวลาเฮาก็เต้น เต้น เต้น ป๊าด คือฮ้อนแท้ ไป เปิดเลย ใส่อาจารย์ อันนี้ในห้องนี่มัน เข้าในห้องก็ได้อาจารย์ เดี๋ยว เดี๋ยว บ่มีคนอยู่บ่อาจารย์ มีบ่ บ่มีคน มีทีวีห้อง บ่มีครับ เพิ่นสิสอบจักโมงเลยนะ บ่มี ช่วงบ่ายติ ช่วงบ่าย เอ้า คือดนตรีอยู่นี่แฮ่ไปใส่เบิดแล้วจ้ะ โอ้ จัดเก็บ เออ แม่นอยู่ มันยังปลอดภัย มันจั่งใกล้หูใกล้ตา อันนี้มันย่าง มันโล่งโพด เพราะว่ามันโล่งโพด โล่งอยู่ แม่นครับ แม่น นี่ล่ะ อาจารย์เฮาก็คอยให้คำแนะนำกับลูกเต้าครับ กับนักดนตรีรุ่นน้อยๆ เฮานี่แหละนะครับ ก็มีอาจารย์ใหญ่หลายๆ คนครับ คอยซัพพอร์ตหลายๆ ทางครับ นี่สุดยอดแฮงครับ สาวน้อยลำเพลินโชว์กับสาวน้อยเพชรบ้านแพงครับ ดูแลกันไปครับพี่น้อง ขอบคุณทุกกำลังใจครับ โอ้ย ฮ้อน ห้องดนตรีครับ ประมาณนี้ครับ ห้องดนตรี ทั้งพี่กันบอก อ๋อ อันนี้เก็บของไว้ ประมาณนี้แหละพี่น้อง เอาฝากกดไลค์ กดแชร์ กดซับสไครบ์ครับ ช่องบัตรลำเพลินครับ ขอบคุณทุกกำลังใจ พี่น้องสาวน้อยเพชรบ้านแพงครับ ก่อนเก็บต่อไปครับ สวัสดีครับ